আব্দুল হাসিম ভাই, কই থাকি আও, আর লগে কে? কে আব্দুল হাসিম, তুমার সাথে তো চিনলাম না রে বাবা। হুন রে আফজল হুন, এই বেদিশা, তোর লগে কে? আমার লগে আমি কিতা জানি না, অন্তর ভাই। এই বেবাটি মাত মাতো কেনে, তারে পরিচয় দেও। এই পরিচয় দিতাম। আব্দুল হাসিম, কান্দস কেনে? আমি তুমরার লাগি কান্দিরাম না রে ভাই, তুমরা যে দুইগু পাগল অই গেছো, বেটি মানুষ চিনরায় না। এই বেবাট, তাইন যেন বেটি মানুষ আমরা দেখরাম না নি, তোর কিতা অখান ক। অয়, অয়, আর কইতে গেলে আইলে? ভাই, আমরা আসলে এই, বান্দি তোরে কইছি নি মাততে, গাঁও দেশর মানুষ বালা নায়। অয়, কারে কস বালা নায়, দেখিলাইতে নি। এ আফজল ভাই, ছাড়ি দে রে, কালো মইজি না নি রাগ করবা। হ্যাঁ, আমি তুমার মইজি নি? দূর বান্দি, আগে বাঁচি যাই, বাদে মাতবে। ও আচ্ছা, তোর মইজি, মানে তোর বাফর আলি, তাই নি? ওই রে ভাই, অখন যাইগি, আমার যে আগায় ধরছে রে ভাই। এই আব্দুল হাসিম, এই, হুন, ফুরির বাফর নাম কিতা অখান ক চাই? আব্দুল হাসিম, ও তাইর বাফর নাম নি, ক গো বইন, ক। ই কুন বেড়াত পড়লাম? আমার আব্বার নাম সুন্দর আলী। ওই, সুন্দর, সুন্দর, সুন্দর রে বা। না বা, সুন্দর আলীর ফুরি খারাপ নায়, সুন্দর আছে। ওই, ওই, মাইজিও ডাকতে পারস, আটকো মইজি, না, পপি আইও। যাইবেগি, যাইবেগি। এখন ক চাইন কুন মতলবে সুন্দর আলীর ফুরিরে লই আইছো? অখান ক আগে। দেখো যাই ও ভাইজি। কান্দস কেনে, যেমনে দিমু তাবা, পরিচয় দে তাইন কে। আসলে আমরা একজন আরকজনরে বালা পাই। কইলা না, না, তোর বাবাই যে আস্তা গাঁও করে নষ্ট করবো, দেখো এনে। আব্দুল হাসিম। কিতা বা আফজল ভাই? বেড়া মাঝে দেখি ফলো ভাঙ্গিলিছে। ইতা তুমরা দুয়ারে বাবা, ইলে গাড়ি দৌড়া যাইগি। না, হি যাইবেগি। বিয়া করিলিছত নি তে? ও মাত্র বাগাইয়া আনলাম, কত লাগে গো পপি? ওই, আমরা ও মাত্র আইলাম, বিয়ার সময় পাইছি। ওই, বিয়ার সময় পাইছি না রে বা। হুন আব্দুল হাসিম, তুই বিয়া না করলে ই কইন্যা তোরে দেওয়া যায় না। আমরা দুইও বন্ধু মিলিয়া বিয়া করিলিমু, ফার্স্ট ক্লাস। ছি, কিতা মাতইন আপনে ইতা? তোরে কইছিলাম রে গো, আধা রাতিয়া পরিচয় দিলে, তুই লুকাইলে রে গো। কিতা লুকাইছইন বে আব্দুল হাসিম? আমরা বিয়া করছি রে ভাই, 1.5 বছর আগে। ও আচ্ছা, আচ্ছা, এক কাম কর, বউ লইয়া বাড়িত যা, পরে দেখা অইবো। ওই যাও, যাও, যাও রে বাবা, যাও। আচ্ছা। ইয়া আল্লাহ, মাতলায় না, মাতলায় না। আর মাতলায় তে জিত্তা মিছা মাতলায়। কিতা, কিতা জিত্তা মিছা মাতলায়? এ রে উঠো, তুমার বাবা তো রেখার যদি আর কইতা তো বাটিয়া বিয়া করলাম রে। আর আব্দুল হাসিম সারা জীবন কান্দলাম রে। আর লো তুমি। আও, আও। ইয়াল্লা, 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 কই গেল যে, কই গিয়া তুকাইতা, হে? কুনটা খাতে যে অইলো আবার? ইয়াল্লা, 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 কই যে গেল রে? ইয়াল্লা, ভাইসাব, ভাইসাব, ভাইসাব। হ্যাঁ? খাড়াও কা? ই দৌড়িয়া আপনে কই ছুটলা? ভাই, এন আপনার ওবা থাকি আইরা নি? জি, জি, জি। ভাইসাব অকল, তাইলে ওবাদি একটা আরুয়া ফুয়া যাইতে দেখছো নি, কতগু ফুরি লইয়া। কিতা অইলো বা? ও, আফজল রে, আফজল। ও একটু আগে এগু বাগিয়া গেছে, ফুয়ার ফুরি। দেশো আরম্ভ অইছে খালি বাগার, বাগিয়ার, অনেক হুনরাম খবর আর ওটা বাগার। লও খবর। ইস, কুনবাদি গেছে রে, মনো অয় আবার বলিয়া বাগছে। ও বা, লগে কেগু? লগে তো আমরার গাঁওর আব্দুল হাসিম বা, মন্তাজ আলী বেটার ফুয়া। হে? বুঝছি, বুঝছি। আচ্ছা, তো কার ফুরি লইয়া বাগিয়া গেছে, ইখান জিকাইছলায় নি বা তুমি তাইন? দূর রে বা দূর, ইগু তুমার বইন না। কইছে সুন্দর আলী বেটার ফুরি। অয়, অয়, কইলো যে সুন্দর আলী বেটার ফুরি, তাইর বাপর নাম সুন্দর আলী, যে সুন্দর ফুরি। নাই রে ডাকাতি, নাই রে ডাকাতি, ডাকাতি, ডাকাতি। ও ভাইসাব রে, ও সুন্দর আলীর ফুয়া আমি। যে আর কি রে ভাই। উবা রে বা। কিতা অইছে বা? তুমি সুন্দর আলীর ফুয়া অইলে কিতা অইছে? এ তো সুন্দর আলীর ফুরিরে বাগাইয়া আনছে। সুন্দর আলীর ফুরিরে বাগাইয়া লইয়া আইছে, ফুয়া নায়। ও ভাইসাব অকল, আপনারে কিতা কইরাম? সুন্দর আলীর ফুরিরে তো বাগাইয়া নিছে ও বেটা, ও ফুয়ায়। অয়, অয়। আমি তো অইলাম সুন্দর আলীর ফুয়া, আমার বইন লইয়া গেছে। ও তো ইতা সবটা ভুয়া, তুমি সুন্দর আলীর ফুয়া। আর ইগু অইলো সুন্দর আলীর ফুরি বা। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কুন বিপদর মাঝে পড়লাম বা, এ? ইতা তো দেখা যায় আড্ডি উড্ডি মাখালে বড় বা ভাইসাব। তুমারে চাইতে লাগে 4 বছর মানুষ, বেটারে চাইতে লাগে টাল মুখা। বুঝছো, আগ্রার ডেম মাল খাইছে হুনুম। কইছে এনে সুন্দর আলীর ফুরি লইয়া বাগিয়া গেছে। অয়? ও সুন্দর আলীর ফুয়া তো মিয়া আমি। হ্যাঁ। তাইলে সুন্দর আলীর ফুরি লইয়া যদি হে বাগিয়া যায়, সুন্দর আলীর ফুয়া তুমার সরজমিন তুমার সামনে, তাইলে তো আমার বইন না নি তাই? বইন, ও, এবে মতই ভাই। তো ইখানটা তুমরা আগে বুঝলা না নি, অত সময় তো আমারে উবা করিয়া রাখলায় রে ভাই। ও আল্লাহ গো। ভাইয়াইন রে ভাইয়াইন। ও মতই। তুই তো আরো বড় পাগল দেখা যায়, হ্যাঁ? কইরে কিতা ডেম মাল আমি খাইছি, ডেম মাল আমি খাই না, ডেম মালে আমারে খায়, বুঝছস? আগে তো কইলে অই যায়। বুলে আমি সুন্দর আলীর ফুয়া, কইতে পারস না নি? মুখো টাটা পড়ছে নি তোর? ইয়া আল্লাহ, সুবানির ঘাট বন্দর, আম্বরখানা, মিরাবাজার পয়েন্ট। তো দেখিয়ার বেবাটর গাঁওতে হামাই গেছি। ও রে, ভাইসাব, হুনো রে বা, হুনো রে ভাইসাব, রাগে গুছায় একবার এখান অই গেছে, বুঝছো নি? নিজর গাঁওত বুঝিলে এনে মনাই খেডা। আরে হুনো। পড়লে তো তুমার তো 10 জনর সামনে আইয়া উঠতে আমি কইলাম, আমার বইন ইগু গেছে, বুঝছো নি? আর সুন্দর আলীর ফুয়া আমি। তুমি তো বুঝলায় না। আচ্ছা রে ভাই, রে, তে আমি যাইগি রে ভাই, হুদার খান আমার সময়টা নষ্ট করছো। আচ্ছা, যাওগি। ও ভাইসাব। ও, তার বাড়ি কুন জাগাত অইবো? ও দক্ষিণগাঁও, দক্ষিণগাঁও। আমি তো চিনতাম না, মনে করে বা ভাইসাব লইয়া গেছে গি ইন্ডিয়াত অত সময় আমার বইন গুতারে বা ভাইসাব। আরে ভাই রে, ইন্ডিয়াত লইয়া যাইতো পারতো না। হে বড় জোরে তার বাড়ি পর্যন্ত লইয়া যাইতো পারবো। তো অত সময় আমার সময়টা নষ্ট করছো রে বা ভাইসাব, দোতরে তার বাড়ি খানটা দেখা দেও না কেনে। দেখাইয়া দিতাম পারি এক শর্তে। কিতা? আমার গর্দনা লামাই দিছো তা ভাইয়া, আতাইয়া দেও। ও দুইটা বার লগে আপনার জিও গেল রে ভাইসাব। দূর। দিলা, দিলা, দিলা। দিছি তো, দিছি। যা, তুই তোর করে করে লইয়া যা, আমি না, আমি যাই আর কি। আচ্ছা, যা। আরে ভাই, আও, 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 আও। আরে। ও ভাইসাব, ও ভাই আপকা। এ? কিতা অইছে বা? আব্দুল হাসিমর যে বাপ মন্তাজ আলী, যুদি হুনে আমি দেখাইয়া দিছি অখান মন্তাজ আলীর বাড়ি, আমার লাইরুর ফাটাই দিবো। তার চেয়ে ভালা অইবো আমি তুমারে কইয়া দেই, তুমি চিনিলিবায়। অউ অনো সামনে গিয়া উত্তর সাইডে দেখবায় একটা প্রাইমারি স্কুল, অউ প্রাইমারি স্কুলর পিছর বাড়ি তুমি পাইলিবায়, যাওগি ভাই। তো কার বাড়ি যাইতাম আমি ফুয়ার গিয়া কইবায়, আমি কই, গিয়া কইবায় মন্তাজ আলীর বাড়ি। মন্তাজ আলীর যেছা বাড়ি। দেখাইয়া দিবো। মন্তাজ আলীর বাড়ি? মন্তাজ আলীর বাড়ি। মন্তাজ আলী ও ফুয়ার কিতা? তার বাপ, আব্দুল হাসিমর বাপ। ই বেটায় কিতা করে? হুনো, কানে কানে হুনো। পাক্কার কাম করে। রাজমিস্ত্রি, রাজমিস্ত্রি। হয়, হয়। বেশি ইটা জাতমত কিতা মোটামুটি ঠিক আছে। জাতমত বালা আছে। যাও ও ভাই, যাও, যাও রে, ও যাও রে। কে লগি রে, জিকাইতাম আছলাম, ইটা কুন জাত? টাটা ফালাইছে, টাটা ফালাইছে, ঘুরে যে ভাইটা রে, ও side primary school কইছে, প্রাইমারি স্কুল। 800 টাকা দিন। আয়, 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 আয়। আটরাম। ও তো আমরা বাড়িত আইছি। ও বাবা, বাবা, ও বাবা, সুন্দর বাবা, ভালো। আমিও তো কই, আমার দন ছাড়া ইলা চিল্লাইয়া মন্তাজ আলীরে ডাকার কুনুগুর সাহস অইছে না, কিতা রে? ও ফুত, ই লগে কে তুমার? তুমার মুখো টাটা মারতে নিছু না, অন্তর উড়ি। তো তুমি জিকাও না কেনে? ও হুনো, আমারে জিকাইতা কেনে, তুমি কও না কেনে? ও দেরেশর ফুয়া, সব পারি পরিচয় দেস না, এইন কে? ও ভাই, যে হাতির কুলতা আছে নি গো, যে বেটা উক লাগছে রে গো ভাই। এই, অনো খাড়া নাইলে এক বাড়ি আঞ্জুমানে মফিজুল ইসলাম। দেখো যাই গো ভাইজি, তুমার বেটা উতলি গেছইন। অইছে তুমি বন্ধ করো, আমি মাতরাম। ও ফুত, ই ফুড়ি কেগু, বাড়ি কই? আমি কুন্তা জানি না গো ভাইজি, তাইরে জিকাও, তাই আমার ঘরে দি কুড়াল থাকি লগ লইছে। হাসিম ভাই, ইতা কিতা মাতো? আমি তুমার লগ ধরছি? ও গাছ বলদর ফুয়া, তুমি মুখখান বন্ধ করো, বুঝছো নি? কও চাইন গো মাই, তুমি কই থাকি আইলায়, কিলা আইলায়, আমারে বালাইলায়, তুমার পরিচয়টা দেও চাই। অকল খবর ফুড়ির গেছ থাকি তুমি লও রে বাবা, ইয়া আর গাওয়ার একটা বাদ দেও, যে টক লাগছে রে গো মাই। অনো খাড়া গুলাম বাচ্চা, কও চাইন গো মাই হুনি। আসলে ঘটনা অইলো মন্তাজ আলী কে বা? ই বাড়ির মন্তাজ আলী কে? কেনে, আমি আকি। ও বা, হুনো চাইন, তুমার ফুয়া আব্দুল হাসিমে যে আমার বইন বাগাইয়া লইয়া আইলো, ইগেলা কিতা করতাম অখন? এ রে আব্দুল হাসিম, শুনো, শুনো, অন্তত আমি যা দিত না। ও বা মনাই মিয়া, বেটা অইলো আব্দুল হাসিম আর আমি অইলাম মন্তাজ আলী। ও গুলাম বাচ্চা, বাপর নাম লইয়া তুমি কাড়াকাড়ি কররায়, ঘটনা কিতা বালাইলায় কও চাইন দেখি আমারে। হায় রে হায়, উবা রে বা, উবা, অফ যাও খানো, আমি কইরাম, আমি কইরাম। তুমার ও আড়ুয়া ফুয়াগিয়ে পারে নি আমার সহজ সরল বইনগুতা ফুসলে ফাসলে লইয়া আইতো? ফুসলাইয়া নায় রে, ও নাই ভাই, আমি না তাইরে আটাই আনছি। জিকাও তাইরে, আমি একবারও লইছি না। ভাইসাব। চুপ, তুই কুনু মাত মাতবে না। কিতা মুরব্বি, অখন কিতা করতাম কও চাইন? কিতা বেটা, তুই ইলা মাতরে কিতার লাগি? তোর বইনরে কিতা আমার ফুয়া জুরে লইয়া আইছে নি? জুরে তো লইয়া আইছে না, তে ইতা করছ কেনে? না গো ভাইজি, আমি না নি আটি আটি আইরা, আটা দেখি তাই আমার লগ লইছে। আমি কইছি, "আইস না, আইস না, কুত্তার উড়ি, আইস না বে। আমার বাবা না নি জুয়ান, আমারে বিয়া না করে, বেটা বিয়া করলি, বতে বতে ও কুত্তার উড়ি আইছে।" ও কিতা কয় বে? আগে নিজর খান সমাধান কর, এর বাদে না আমার খান লইয়া টানাটানি কর। কিতা কইলায় তুমি, হাছাউ আর খান বিয়া করতায়? ও, না জানা আমি কই কইলাম বে, ফুয়ায় না কইলো তোর না নি বা ফুতরা বেটা। ফুতরা বেটা, কিতা মাতো বা উল্টা পাল্টা, এ রে হুনো। তুমার ফুয়ার গেছে কিতা আমার বইন বিয়া দিলাইছি নি, না আগ্রার ডেম মাল খাইয়া মাতরায়? দিছো না দিলাইবায়, যেহেতু তারা একজনে আরজনরে বালা পায়। ওই বা ফুতরা বেটা, রাজি অই যাও। তাই হয়, তুমি মাতো। ওই রে ভাইসাব রে, আমি অত সময় ডরাইয়া পারছি না বাবা, যখন রাজি না নি, অখন আমি পরিচয় দিতাম চাইলাম। কিতা দিতে চাইরে? পরিচয় দিতাম তাই। খাইতে নি মাইর? আর কিতা দিতে রে তুই পরিচয়? ওই, বালা বালা বিয়াটা অইলো। হাছা কইরা নি ভাইসাব? তে নাই তে কিতা?